안녕하세요. 이선생입니다. 오늘은 폐렴에 대해서 공부해 보도록 하겠습니다. 병태생리, 폐의 염증성 질환으로 주로 세균, 바이러스, 진균 등의 감염에 의해 발생합니다. 이런 병원체가 호흡기를 통해 들어오게 됩니다. 그러면 면역 체계가 반응해서 염증을 발생시킵니다. 그 염증으로 인해서 폐포에 삼출액, 액체라든지 고름 같은 것들이 차면서 산소 교환 장애를 일으킵니다. 그래서 호흡곤란, 기침, 발열 등의 증상이 발생하게 됩니다. 이것이 폐의 병태생리가 되겠습니다. 원인을 보면 그 감염원에 따라서 세균성, 바이러스성, 진균성 폐렴이 있습니다. 세균성 폐렴이 가장 흔하고 대표적인 원인균이 폐렴구균, 스트랩토코쿠스 뉴모니아, 폐렴구균입니다. 그리고 또 세균성이 헤모필리스 인플루엔자가 있고, 바이러스성 폐렴에는 인플루엔자하고 코로나 바이러스가 있습니다. 진균성에는 면역 저하자에게서 잘 생기는데 칸디다, 아스퍼길러스 같은 것들이 있습니다. 이거는 감염원, 세균성인지 바이러스성인지 진균성인지에 따라서 원인을 나눈 거고, 발병 경로에 따라서 지역사회에서 획득을 했는지, 병원에서 획득을 했는지, 아니면 인공호흡기 관련 폐렴인지에 따라서 CAP, HAP, VAP로 나눕니다. 지역사회는 일상생활 중에 감염한 거고, 병원은 병원에 24시간 이상 입원 후에 발생한 거고, 인공호흡기는 기토사건 후에 발생하는 겁니다. 증상을 보면 갑작스러운 고요가 오한이 있고 기침, 가래를 동반하고 호흡곤란,胸통, 피로, 식욕 부진, 홍색증. 이거는 산소 부족 징후죠. 입술이나 손끝이 파랗게 변하는 거. 증상이 있습니다. 진단은 청진을 했을 때 쑥봉음이 들립니다. crackers, 랄하고 같은 랄 이거는 옛날에 쓰던 표현 방식이고 요즘에는 crackers를 씁니다. 쑥봉음이 들리고 체스트 엑스레이에서 염증 부위를 확인할 수 있습니다. 폐 음영이 증가한 것을 볼 수 있습니다. 혈액 검사에서 백혈구 WBC가 증가하고 CRP가 상승합니다. 백담 검사에서 원인균을 확인할 수 있습니다. 그리고 산소 포화도 측정했을 때 저산소증 여부를 확인을 해서 진단하게 됩니다. 앞에 청진으로 쑥봉음이 들린다고 했죠. 쑥봉음. fine crackers하고 coarse crackers가 있는데 fine은 나뭇가지, 마른 나뭇가지가 부러지는 소리처럼 그렇게 들립니다. 치칙 하는 그런 소리가 들리는데 들숨 끝에 잘 들리고 초기 폐렴일 때 들린다고 합니다. coarse crackers는 그 빨대로 불 때 나는 거품 소리, 빨대로 이렇게 후 이렇게 불 때 뽀글뽀글 흐르는 소리죠. 그런 소리가 난다고 합니다. 들숨 때 잘 들리고 심한 폐렴일 때 라고 합니다. 아까 체스트 엑스레이에서 폐 음영이 증가한다고 그랬죠. 자, 이 음영이라는 말은 불투명도를 나타내는 거야. 불투명도. 그러니까 투과하지 못한다. 투과하지 못할 때 우리는 음영이 증가했다고 합니다. 그 엑스레이가 레이가 광선이잖아. 광선이란 뜻인데 엑스레이 이 검은색 광선을 쏜다고 생각하면 됩니다. 자, 정상폐는 공기로 가득 차 있기 때문에 검은색 광선이 쏘게 되면 흰색 벽에 흰색 종이에 검은색 광선을 쏘면 그대로 다 통과하겠죠. 그래서 검게 보입니다. 이때는 음영이 감소했다고 합니다. 불투명도가 낮다. 불투명도가 낮다. 그러니까 음영이 감소한다. 완전 투명하니까 음영이 감소한다. 이렇게 얘기하고 폐렴일 때는 폐포에 고름, 삼출액 등이 차게 되죠. 이렇게 되면 이거는 공기보다 밀도가 높아지게 됩니다. 그래서 엑스레이가 액체는 통과하지 못하기 때문에 하얗거나 흐릿한 음영, 흰색 부분이 나타납니다. 이것을 음영 증가라고 합니다. 그러니까 검은색 광선을 이렇게 쐈는데 이런 그 물질들이 있으니까 통과를 못하겠죠. 검은색 광선이 통과를 못하니까 뒤에
흰색 벽에 흰색 그 필름에는 그대로 하얗게 나옵니다. 추가로 뭐 검은색 광선을 다 막아버리니까. 그래서 불투명도가 이때는 다 막아버리는 불투명도가 높은 거죠. 그래서 음영이 증가한다고 얘기합니다. 이런 부위를 이렇게 음영이 증가한 부위를 침륜 소견, 그 엑스레이 판독에 보면 infiltration이라고 적혀 있는 경우도 있고 혼탁, opacification이라고 판독, 그 엑스레이 판독에 이렇게 나온 경우도 있습니다. 이때를 폐렴이 의심되는 소견이다 이렇게 해석하면 되겠습니다. 엑스레이에서 색상을 다시 정리해보면 정상패는 공기가 엑스레이를 잘 통과하니까 검은색 광선이 그대로 투과되니까 검게 보입니다. 불투명도가 낮으니까 음영이 감소한다고 하고 정상패 공기로 가득 차 있죠. 폐기흉 공기가 통하는 거죠. 폐기중 공기 주머니가 커진 거죠. 이때 검게 나타납니다. 폐렴일 때 이때는 액체나 고름 같은 것들이 엑스레이 검은 광선이 통과하지 못하니까 검은색 광선이 통과 못하니까 뒤에 흰색으로 그대로 나타나고 폐렴, 종양이 있거나 흉수, 섬유화 이런 것들이 어떤 물체가 있을 때 그때는 음영이 증가한다. 이렇게 정리하면 되겠습니다. 치료는 약물요법 세균성일 때는 항생제 쓰면 되고 바이러스성일 때는 항바이러스제 그 외에 이제 해열제나 진통제를 통해서 증상을 완화하면 되겠죠. 처음에 세균성 폐렴일 때는 초기에는 이제 일단 스타트를 합니다. 항생제를 스타트하는데 경험적 항생제를 스타트하고 그 이후에 균배양 검사 결과를 보고 변경하게 됩니다. 그러면 이제 세균성 폐렴에서 자주 사용하는 항생제가 뭔지 한번 보겠습니다. 이거는 어, 성인 간호학 우리 공부할 때는 이런 항생제에 대해서는 많이 구체적으로 배우지 않습니다. 근데 실제 임상에 나가면 ICU에서 근무하게 되면 항생제를 자주 바꾸죠. 그러니까 처음에 이 항생제를 왜 썼는지, 그리고 항생제가 바뀌었다면 이 항생제는 왜 바꿨는지 그런 것들을 윈년차가 신규 때 윈년차가 이런 거 많이 물어봅니다. 그래서 참고하시라고 맞습니다. 일반적인 지역사회 획득 감염 CAP에서는 경험적 항생제를 먼저 시작한다고 그랬죠. 대표적인 게 셉트리악순과 아이스로마이신 그런 것들이 있고 원인균이 밝혀지면 바꾸게 됩니다. 첫 번째 균이 나왔습니다. 페론구균, 스트레토코쿠스 뉴모니아 이게 가장 흔한 원인균이 되죠. 폐렴의 가장 흔한 원인균. 2차 선택할 수 있는 약으로 아목시실린, 셉트리악손, 레오플록사신 그런 것들이 있고 또 아목시실린 요게 페니실린 계열입니다. 요거에 내성이 있는 경우에는 마이크로라이드계, 아이스로마이신이나 플로로퀴놀론 계열의 약물을 사용하면 됩니다. 두 번째, 히모필러스 인플루엔자 요 균이 나왔다. 요 균은 만성 폐질환자에게 자주 나타나는 균이고 아목시실린, 플라블란산, 이거는 오그멘틴이라는 항생제 있습니다. 요거를 쓰고 세팔로스폴린 계열 2세대나 3세대 항생제 세팔로스폴린 계열 3세대가 셉스트리악손이죠. 그런 것들을 쓴다고 합니다. 그러니까 약이 다 비슷비슷합니다. 그럼 마이코플라즈마 뉴모니아 요거일 때는 보통 젊은 연령층에서 발생하고 비정형 폐렴 원인균입니다. 비정형 전형적인 폐렴과 조금 다르다. 그래서 비정형입니다. 이거는 아믹스로마이신, 독시사이클린, 레오플록사신 다 비슷비슷합니다. 아믹스로마이신, 플록사신. 네 번째, 레지오넬라 뉴모필리아. 이거는 냉방기나 수도 같은 물과 관련된 환경에서 전파하는 비정형 폐렴이라고 합니다. 아이스로마이신, 레오플록사신 똑같죠? 아까 앞에서 레지뉴올라 이거랑 마이코플라즈마 요거일 때 비정형이라고 그랬죠. 비정형. 일반적인 폐렴의 경과나 반응과 다르고 특성균에 의해 마이코플라즈마나 레지오넬라 요거에 의해서 생기고 증상이나 치료 방식에도 약간의 차이가 있다고 해서 비정형이라고 한답니다. 참고로 하시고 클렙시엘라 뉴모니아 이거는 면역 저하자, 당뇨병 환자, 알코올 중독자에게 발생하기 쉬운 폐렴이고 세프트리악소, 카보페넨 계열 여기 대표적인 게 메로페넴이 있습니다. 그런 것들을 쓰고 그리고
많이 있게 되는 스타필로코커스 아우레우스 황색 포도당구균. 요거는 병원 내 감염이나 인플루엔자 감염된 후에 2차 감염에서 볼 수 있습니다. 사용하는 약제는 메치실린의 감수성, 센서티브 할 때는 세파졸린 요거를 쓰게 되고 메치실린의 내성이 있을 때는 방포마이신 요거를 쓰게 됩니다. 두 번째는 바이러스성 폐렴에 의한 항바이러스제는 어떤 게 있느냐 보면 대부분 바이러스 폐렴은 지지요법, 그러니까 수액이라든지 해열제, 산소 투여 등으로 회복이 되지만 항바이러스제는 중증일 때, 좀 상태가 안 좋을 때 사용하게 됩니다. 첫 번째 바이러스가 인플루엔자 바이러스, 독감이죠. A형, B형 독감 바이러스. 요거 걸리면 바로 응급실 가야죠. 증상이 심하니까. 인플루엔자 폐렴은 빠르게 중증으로 악화될 수 있습니다. 그래서 우리가 주로 쓰는 이거 타미플루를 복용하게 됩니다. 타미플루는 48시간 이내에 복용해야지 효과가 있습니다. 왜냐면 48시간이 지나면 이 인플루엔자 바이러스가 급속도로 몸 전체로 퍼지기 때문에 퍼지기 전에 이 타미플루를 꼭 복용해야 됩니다. 그래서 응급실에서 48시간 이내에 복용해야 효과가 있고 5일간 복용하게 됩니다. 요거는 같은 작용인데 이제 흡입제, 위장관 장애가 있는 사람인 경우에는 흡입제를 사용하게 되고 두 번째 바이러스는 RSV입니다. RSV. 요거는 유아, 고령자, 면역 저하자에게 발생하고 사용 약제는 요거라고 합니다. 세 번째 유명한 거 코로나19 코로나 바이러스. 코로나 바이러스 이름이 이렇답니다. 렘데시비르 이거 많이 들어보셨을 겁니다. 뉴스에서 렘데시비르 이거 쓴다고 그랬고 그런 것들 병행해서 쓸 수 있습니다. 그리고 네 번째는 아데노바이러스, 파라인플루엔자 바이러스 이런 것들인데 이런 것들은 뭐 특별한 항바이러스제는 없고 증상에 따라서 대증 치료를 시행하면 됩니다. 그리고 보조적 치료로는 산소요법, 호흡 곤란할 때 수분 공급하고 기침 유도, 분비물 제거하고 흥부 타진, 커핑으로 테스트 이렇게 커핑으로 이렇게 두드리는 거 있죠. 그거 하고 호흡 훈련, 입수 오므리기 호흡 하고 많이 아시는 인스파이미트리 그거를 통해서 보조적 치료를 하면 되겠습니다. 예방법은 백신 접종을 해야 됩니다. 폐렴구균 백신, 인플루엔자 백신 접종을 해야 되고 손 씻기, 마스크 착용, 금연, 기침 예절 교육을 하고 만성질환자들의 관리를 철저히 하면 예방할 수 있습니다. 오늘은 폐렴에 대해서 알아봤습니다. 지금까지 이 선생이었습니다. 감사합니다.